네. 이렇게요? 많이 땡기면 빠르고 네. 천천히 땡기면 천천히 가고 네. 하니까 이게 악셀. 그걸 잘 하고 네. 그다음에 스타트 할 때는 거기 써있지. 이거요? 이거 누르면 돼요? 누르면 스타트가 되고 네. 그다음에 네. 다 타고 한 5m 전방에 와서 그거 누르면 또 꺼지게 돼 있어. 다시 누르면 또 다시 켜져요? 브레이크는 없는 거예요? 그럼 따로? 브레이크는 없고. 그러니까 땡기면은 한 5m 나가고 안 전방에서 땡기면 네. 멈추네. 한 5m 전방에서 네. 여기 와가지고 이게 45도로 들어와요. 45도. 뒤로 아무렇게나 가도 되는 거예요? 예. 탈 때는 네. 저 산 밑에 가서 네. 바로 타야 되고 이 선착장 앞에 타서는 안 돼. 위험하니까. 네네. 배도 나오거든. 네. 저기서 타다가 실도 타다가 네. 시간 되면 네. 이렇게 들어와서 네. 막 들어온 것처럼 들어오는 거. 잠깐만. 긴장된다. 자, 이거 베끼고. 네. 그 다음에 안전고리 안전거리요? 안전거리 어떤 거죠? 이거요? 팔에 끼야 돼. 팔에다 잘 끼야 돼. 그렇지. 자, 이거 베끼고. 이거 시동을 해가지고 이거 키면 되나요? 천천히 일단 천천히 타봐. 천천히. 이거요? 가방 갖고 올게.